އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ޖޭމަލްލޯ ތިބޭފުޅުންނާ އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އާ ވީޑިއޯ ކޮޅެއް ގެނެސްދިނުމަށްޓަކާ. މިއަދުގެ ވީޑިއޯ ކޮޅުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކާލަނީ ސިއްހީ ގޮތުން ކޮބައިތޯ އެންމެ ރަނގަޅު މި ގޮތަކީ ބަރުދަން ލުއިކުރުން. މި ބަރުދަން ލުއިކުރުން އެންމެ ރަނގަޅު ވަރަކީ ހަފްތާއަކު 1 ކިލޯ. އެއަށްވުރެން ގިނައިން ބަރުދަން ލުއިކޮށްގެން ނުވާނެ. އޭރަށް މި އެއަށްވުރެން ގިނައިން ބަރުދަން ލުއިކުރަން ހިފައިފިއްޔާމު ހަށިގަނޑަށް ބައިވަރު މި ގެއްލުންތަކެއް އެބަ ލިބޭ. އޭގެ ތެރޭގަ ވަރުބަލިވުން، މި ބޮލުގަ ރިއްސުން، މޫނުމައްޗަށް އަނދިރިވުން، ކާއެއްޗިހި ހަޖަމުކުރުން ލަސްވުން، މޫޑު ބަދަލުވުން، ހަށިގަނޑުން ބޭނުންވާ މުހިއްމު ކާނާ މަދުވުން އަދި އިސްތަށި ފޭބުން ހިމެނޭ. އެހެންވީމަ މިކަންތައްތަކަށް ތިބޭފުޅުން ވަރަށް ބޮޑަށް ވިސްނަވާފަ މި ޕްލޭން ކުރައްވާނީ ހަމަ މި ހަފްތާއަކު 1 ކިލޯ މި ބަރުދަން ލުއިކުރާ ގޮތަށް. ދެން ބަރުދަން ލުއިކުރުމަކީ އެއްވެސް ކަހަލަ ތަކުލީފަކަށް ހަދާން ނުވާނެ. ހަމައެކަނި މި ކޮށްލަންވީ ކަމަކީ ކެއުން ފުރަތަމަ ކޮންޓްރޯލް ކޮށްލާނީ. އެއީ ޕްރޮޓީންއާ ތަރުކާރީއާ މޭވާޔާ މި ގިނަކޮށްލާފަ ކާބޯހައިޑްރޭޓްސް މަދުކޮށްލާނީ. އެގޮތަށް ކެއުން ބަހައްޓާފަ ދެން ކަސްރަތު ޕްރޮގްރާމެއްގަ ބައިވެރިވާނީ. މި ކަސްރަތު ޕްރޮގްރާމު ތެރެއަށް ހަމަ ކޮންމެހެން ވެސް ވަރަށް މުހިއްމު ވެއިޓް ޓްރޭނިން ލުން މި ބަރުދަން ލުއިކުރާއިރު. އެހެން ނޫނިއްޔާ މި ވާގޮތަކީ ވެއިޓް ޓްރޭނިން ނުލާ ބަރުދަން ލުއިކޮށްފިއްޔާމު ގައިގެ މަސްކޮޅު އެބަ ދާގޮތްވޭ. ދެން އޭރަށް ހުންނާނީ ގައިން ފެންދަމާލާފަ އެއްކަ ބަލި މީހެއް ގޮތަށް ތަންކޮޅެއް ހުތުރު ގޮތަކަށް. އޭގެ ބަދަލުގަ މި އެހެން ކަސްރަތުތަކާ އެއްކޮށް ވެއިޓް ޓްރޭނިން ޕްރޮގްރާމެއް މީގެ ތެރެއަށް ލީމަ ގައިގަ ކޮންމެސް ވަރަކަށް މަސުލް ބިލްޑް ވަމުން ގޮސް ބަރުދަން އެއްކޮށް ލުއިވެފަ ހުންނާނެ. އޭރަށް މީހާ ވަރަށް ރީތިކޮށް ހުންނާނެ. ދެން މީ އެއްވެސް ވަރަކަށް ތަކުލީފަކަށް ނަހަދާތި. މި ކޮންމެ ތަނަކަށް ކަސްރަތު ކުރަން މި ދިޔަ ކަމުގަ ވިޔަސް ވެސް އެއްކަ ބައެއް ޓްރޭނަރުން މިހާރު ބައެއް ޓްރޭނަރުން ބުނާނެ ކަންނޭނގެ މި ގާނާލުމެއް. ގާނާލުމެއް ދެން މިޔަކު ނީންނާނެ. ގާނާލާގެން ކުރާ ކަމެއް ނޫން މީ. އެމީހެއްގެ ހަށިގަނޑުގަ ހުރި މި މިންވަރަކުން މި ކަސްރަތު ކުރުވައިގެން ރީތި ހަށިގަނޑެއް ހޯދަން މި ކިޔާދޭން ޖެހެނީ. އެހެން ވަރަށް ބޮޑަށް އެކަންތައްތަކަށް ވެސް ވިސްނަވަންވާނެ. ދެން މި ބަރުދަން ލުއިކުރަން ތި ފައްޓަވާ މި ދަތުރު އެއްވެސް ވަރަކަށް ހުއްޓާނުލައްވާތި. މި ކަސްރަތަކީ އަޅުގަނޑު ހަމަ ކުރީ ވީޑިއޯތަކުގަ ބުނަމުންދާހެން މި ހުއްޓާލަން ޖެހޭ ކަމެއް ނޫން. މި ތަކުރާރު ކުރުން ވަރަށް މުހިއްމުވާނެ. ތަކުރާރުކޮށް ގާތްގަނޑަކަށް 1 އަހަރު ވަންދެން މި ކަސްރަތުގަ ދެމިހުރީމަ ހަމަ ތި ބޭނުންފުޅު ވެލާ ކަހަލަ މި ރީތި ހަށިގަނޑެއް ލިބުމަކީ ހަމަ އެއްވެސް ކަމެއް ނޫން. އެކަންތައްތަކަށް ވަރަށް ބޮޑަށް ވިސްނަވާތި. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ތިބޭފުޅުންނަށް މި މައުލޫމާތު ކޮޅަކީ ވެސް ރަނގަޅު މައުލޫމާތު ކޮޅަކަށް ވާނެ ކަމަށް. މީގެ އާ ވީޑިއޯ ކޮޅަކާ އެއްކޮށް ތިބޭފުޅުންނާ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިއަދުގެ ވީޑިއޯ ކޮޅު މި ނިންމާލަނީ. ވައްސަލާމު ޢަލައިކުމް.